ค่ำมืดก็บ่ได้เมือนะจ๊ะ รอกินเป็ด กินเป็ดแล้วจั่งสิเมือ สิเมือนางอัมบาลาบ่ให้เมือ ให้อยู่เป็นหมู่พุ้นว่า สิเมือหาอยู่เป็นหมู่ แต่ว่าผู้ชายเต็ม อ่ะ ลูกสิเต็ดชะอยู่ โอ้ย มันบ่ตายดอก ผู้ชายแตกวุ่น ผู้หญิงผู้ตัวน้อยผู้เดียว ไก่เขาข่มขืนแน่ ไก่บ่มีหมู่เพิ่นว่า โอ้ย มื้อนี้สิเสนอเมนูตาบเป็ด จากกินล่าสุดตั้งแต่พู้นแล้ว แต่ทำมากินพอได้ ประมาณโดนแฮงเลยแล้วเนาะ เดือนหนึ่ง มาเล่นน้ำได้บ่ มาเล่นน้ำ มีดนั่นคัง ปลาบุชิครับ บ่าวหน่อยสิมาก็เลยหาอยู่ก่อนจ้า บ่าวหน่อยนะครับก็มาเทื่อที่สองเลยเนาะ ปากบ่าวสุกนะมานี่ กำลังเตรียมอาหารฮับแขก แขกสิมาเยือน มาจากเวียงจันทน์พุ้นน่ะ มีเกียร์สั่งบ่มีนกแอ่นเนี่ยเนาะ มีนกแอ่นเฮ็ดฮังให้เลย เตรียมรวยโลด สำคัญอยู่สนะ กายลังนกบ่ เอ้า คันมีบ่อนอยู่แล้วเฮ็ดเฮือนให้มัน แล้วมันอยู่นี่ซ้ำสิเอาเรื่องเงินนะ กิโลละนะจ๊ะนก เมื่อไปตึงแห้งนี่ดอกดำเงินไปซองหาอันฮู้เจียนบ่เห็น มองคือบอกว่าในหันแล้วจองฮู้เหรอ มันมาแต่ไสมันคือมีเกียร์นะ โอ้ย มันอุดมสมบูรณ์เนาะ ทั้งเขียดทั้งกบเนาะ บ่ เต็มอยู่เนี่ย ก็บินเต็มอยู่ น่าจะเป็นนกแอ่น เฮ็ดฮังให้มันอยู่เลยจ้า เฮ็ดเฮือน เฮ็ดเฮือน ไปเฮือนนกแอ่นเลยจ้า น้ำนองมันบกมันเนาะ เป็นราคาขยันในฮังนกนะ มันกิโลละเท่าใดว่าฮังนกนะ อยู่ไทยเขาเห็น เอานกแอ่นบ่ ก็เป็นรังนก นกแอ่น นกแอ่นนี่แหละ นกแอ่นเฮานี่แหละ บัดมันเป็นฮังก็ไปแกะเอาฮังมันไปขายกิโลละ ไม่ใช่ฮังมันค่ะ มันก็เอาน้ำลายเฮ็ดฮังกับมันอยู่ตามอันเขาเลี้ยงตามบ้านใด คือเฮือนเฮาเฮือนชั้นสองเนี่ย ชั้นที่สองก็เฮ็ดปะให้มันอยู่เลยสิ มันก็สิเฮ็ดฮังอยู่ พอมันเริ่มมาอยู่ตัวหนึ่งมันก็สิเริ่มมาเรื่อยๆ มาเริ่มมาเรื่อย น่ะ บ่ถือ ๆ หากเขตบ้านเฮามันมีนกแอ่นอยู่บ่ มีก็บ่หลาย มีอยู่แถวต้นพร้าวต้นตาลน่ะ เฮาต้องเฮ็ดฮังให้มันก่อน เฮ็ดฮังมันแล้วปุ๊บแล้ว คือแบบว่า คันมันได้มาอยู่ตัวหนึ่งปุ๊บมันก็สิทยอยมาอยู่ดอก ทยอยมาอยู่ดอก กิโลละ บ่แม่น คือว่ากิโลละเท่าใดหมื่นบ่ บอกกันฮังนกนะ 57 บ่ สบายดีพี่น้อง อยู่กัน 57 พากินนะเนี่ย ว่าอยู่สิบโตบ่ ตื้อไหม ตื้อไหมแม่ของเจ้านะ กำลังลงมือคั่วเป็ด ขาตัวเดียวก่อนแม่นบ่ ไปรถตื้อไหมแม่ของเจ้า ตื้อไหม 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 กระเทียมอิหยังวะ อุ๊ย คนละเบื่อนำ เพราะว่าบ่ถือ ว่าแต่มาละเออ เอากะเออคือกันนั่นแหละ ไปกะเออคือกันนั่นแหละ เว้าผิดเว้าถืกกันนั่นแหละ ซุ่มแซวอีกแล้ว ตูดน้อยตัวนี้ มันแหกหมานตั้งแต่แรกๆ กันแหละ แหกหมานเป็ดเมื่อก่อนในการ ซี่ซื้อเป็ดให้สี่โต โอ้โห แหกหมานเป็ดตูบนี่นะ บรรยากาศก็ดี นี่กำลังต้มน้ำเดือดเดือด น้ำน่ะค่อยเติมเทื่อที่สาม ถ้าคนมาคั่วเป็ด แล้วห้องน้ำ คันเอาน่ะ เอาน้ำปลา น้ำปลา 5 น้ำท่า 7 ได้ เอาเด้อ สูตรไปสูตรมันนะ คันไปเอาเค็มไว้แล้วไปปรุงนะ เลือดมันจะเป็นก้อน เป็ดกะโตใหญ่ใหญ่จนย่อบ่ขึ้น พี่น้อง เป็ดเฒ่า 4-5 โลพุ้นนะเนี่ยเจ๊ เป็ดเฒ่า น้อยเด้นี่ เฮาก็อยากได้อยู่ เฮาอยากได้อันนี้ มันขี้ มันเดี๋ยวบ่ายมันมาอวดอันนี้ลุง เออ มันฮ้องดี ขี้คักได้กองมาดู โอ้ยหมอแห่งชาวหาเผยเนาะ จุกจ้าเอาติ ขี้เมื่อวานบ่ เท่าใดเนี่ยนะ 35,000 เออ ก็พอซื้อได้แป๊บ พอซื้อได้ก็ 3-500 นะ แล้วว่ายังอยากแพงอยู่ตอนนั้น คือเขาเจ้าลงน่ะบ่ฮอด อันคัน ว้าย มันคู่มื้อ สีดำน่ะบ่ฮอด 35 นะ แต่ข้อยบ่มักสีบาด เฮาก็มักสีเจ้า ข้อยมักสีนี้ก็เลยเอาตัวนี้ บ่มีบ่สีลายพรางเฮ้ยรถ ลายพราง ลายพรางแบบใด ว่าลายทหารน่ะเด้ โอ้ย จังว่า ช่วงนี้บ่คิดซื้อรถ ต้องคิดหาเงินซื้อน้ำมันขี่ก่อน เนาะ อุกเลยนะตอนนี้ ในชีวิตจอดไว้แล้วแหละเนาะ รถใหญ่นี่บ่จับเลยค่ะ จอดค้างไว้ ซื้อรถมาจอดไว้ เอ้ย ข้อยออกไปพาเขาไปกอกเมื่อวานนี่ พาบางคำไปกวด เติมน้ำมัน 600,000 นี่ น้ำมัน 11 ลิตร โอ้ย เสียดาย เงิน 600,000 11 ลิตรหนึ่งเนาะมึงนี่ จะได้ฮอดไส เดี๋ยวเติมใส่กระถังอีก เบิดเงินล้านปลาย จักได้น้ำมันจักลิตร อย่าเติมนะเฮ้ย บ่เสียดายเงินเด้ เติมไว้มันสิขึ้นอีก ยัน มันก็สิขึ้นหน้าอยู่ว่าซั่น เส สียดายแต่ช่วงมันกำลังเริ่มน่ะนะ บอกเมียว่า เฮ้ย เอากระตุกน้ำมีเท่าไรออกไปซื้อน้ำมันไว้ เฮ้ย น้ำมันในใช้มันจะขึ้นเพิ่นว่ะ บัดลงนานี่ติ บ่ ตอนนั้นเขาขายแป๊บ ขายอยู่ช่วงนั้น ขายทางขาดตลาดอยู่ เขากักไว้ขายให้พวกรถจกรถปูน พวกมีธุรกิจปูน ถ้าแม่นว่าไปซื้อไว้ตอนนั้นนะ โอ้ย บ้านอุกอังนี่เว้ากันนี่นานี่สิเฮ็ดเอาแต่หม่องไทยหุดนี่เดี๋ยวนี้ อย่าขึ้นอีกก็แล้วกัน ส่ำนี่ก็พอแล้วแหละ คันขึ้นฮอด 100 บาทแล้วก็นาก็บ่ต้องเฮ็ดจ้า คลิปแล้วเนาะ แถวร้านน้อย ก็ย่านแต่มันขึ้นอีกเด้อติ โอ้ ลิตรละ 100 จำเป็นได้ สงครามก็ยังตึมๆ อยู่ พวกไปเอามาเขาก็บ่ได้หลายๆ ดอก พวกไปเอามา ไปเลย เอามาเล่นแต่น้อยก็บ่สู้เอามาล่าพุ่นได้ ไปเสียเงิน 300 กว่าบาทมื้อน่ะ เผาเป็ด เผาเป็ดจ้า มันก็มันอยู่เนาะ เห็นว่าเฒ่าก็ได้ ตอนแรกเขาว่าจะอันเป็ดกำลังป่นคนบัว อันนี้มันเฒ่าแล้ว เฒ่าแล้วนี่นะ บ่ได้ป่งขนบัวแล้ว เฒ่าแล้ว เฒ่าจนเขาโละอันนี้นะ อ่ะ เป็ดบ่เอื้อบ่มีบ่ บ่เอื้อ บ่เอื้อเลี้ยงเป็ดหลายๆ เป็นตาเลี้ยงอยู่เด้อ เป็นราคา ราคาบ่ได้เคยตกเด้อเป็ดนะ บ่ บ่ มันเปลืองเจ๊ เลี้ยงเป็ดนะ เปลืองบ่ บ่ได้ท่อเลี้ยงไก่ คันแม่นว่าพื้นเลี้ยงไก่นะได้กำไรดี ตัวละ 100 นี่ บ่สะออนเขาเจ้าเลี้ยงเป็ด เขาเจ้าปล่อยตามนา เขาเจ้าเลี้ยงหลายๆ เขาขายไข่มันน่ะแหม เลี้ยงเป็นพัน 2,000 โตน่ะแหม แม่นเด้อ ยามนาแล้วปล่อยมันกินตามทุ่งนาน่ะ เบิ่งในคลิปเขาเจ้านะ นั่นนะมันเป็นโรคร้อยตายเบิ่งนะ เนาะ ยันหาลงอยู่บ้านเฮานะ มา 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 ให้เกียงนะมา โค้งนี่ไปเถอะ เคียงอยู่พี่เคียง นี่ถ้ามันจะก่อนครับ มีไงฮะ ภาคโต้ มีไงอำลาบขึ้นสูง กำลังเตรียมคั่วเป็ด สองตัวมาเลยเลยจ้า มันอยู่เด้เนาะ ไปพูดครับ มีนาปูเนาะ ติดคั่วไก่บ่ได้ติดเหลือง ติดปองนะ หักช่องได้เคยติดเหลืองก็ติดแต่ โอ้ กระสอบ จะให้เบิ่งฝีมือสาวลอยต้อนรับผู้บ่าวดู ลิโกจ้า ลิโก เป็ดลิโก เพิ่น เฉพาะมันถามว่า เจ้ เป็ดขาวมันคือลอกหนังง่าย เพิ่นว่า เขาคือเฉพาะตอนนี้โรงเรียนเป็ดขาวแล้ว เราเปลี่ยนเป็นเป็ดดำจนได้ จากเป็ดขาว เนาะ ไล่ท่วงอย่างเป็ดขาว เป็นเป็ดลิโกเลยจ้า ย่างปอกเป็ด มันก็บ่หยาบเลย พอดีหยำซ้ำนี่ ไม่ใช่เจ้านี่ ว่าไม่รู้ว่าจะอร่อยหรือเปล่านะ พี่ อร่อยอยู่ที่คนหมัก อร่อยอยู่ที่คนทำพี่นี่ กุ๊กครับพี่ กินที่เบียร์นี่ครับ เอาพ่อเบียร์ดิ กินได้เยอะ กุ๊กเป็ดสยาม จัดไป จัดไป เม็ดแซ่บให้มันรู้ไป กินบ่ได้ครับแม่นเฮานี่ครับ เบียร์บ่กินบ่ได้ โย ใส่บาตรปฏิธรรมยาคู ห้านอัน ขายไปเลยเนาะ อ๋อ ลงใต้ ห้านเลือดเป็ดเจโน่ข่อยเอิ้นเปิด บ่ ไปเฮ็ดหม้อเข้ามา ปะ เปิดปะ เฮาร่วมหุ้นปะ ปะ เฮาสิเป็นสถานที่ดอก กำลังตกแต่ง กำลังงามอยู่ มีอนาคตอยากเปิดไอ้คาเฟ่ ให้มันงามกว่านี้ก่อน เปิดอยู่ไสเอ้ย อ่ะ เขาจะ บ้านเจ้าบอก คือสิไก่ได้ซุ่มนี่แต่ผมมาเที่ยวไก่ กดใจเจ้าดูแค่นั้นแหละเรื่องของคุณน่ะ เนาะ โอ้ย อยากไปได้บ่เนาะ ถ้ามันไปมันอยากมาแน่นอน อาทิตย์หนึงนี่นะ ตากแดดมาเลยป่า เพราะที่เฮาเคยหากินเนี่ย ตอนนี้อย่าไปได้หากินขึ้นภูแล้วก็สิม่วนนะ บ่เคยไปจักเทื่อเนาะ หากินกับป่า แต่ว่าในภูมันหากินหยังไงเนี่ยวะ หลายแนวเลย มันคือสิม่วนนะ ขึ้นภูธรรมชาติอยู่ภูมันเป็นจั่งใดวะ อยากไปเยอะ อยากไปเด้อข่อยเนาะ ไปภูเยอะ อยากไปเด้ หากินสัตว์ป่า